층간소음 알림 서비스 들어본 적 있으신가요? 아직 상용화되진 않았지만 DL 예시가 층간소음을 예방하고 분쟁 해결에 도움을 줄 수 있는 층간소음 알림 서비스 D-Silence를 국내 최초로 개발했다고 합니다. 공동주택의 거실과 세대 팬트리 벽면에 설치한 센서를 통해 일정 수준의 진동이 감지되면 월패드로 자동 알림을 보내주는 서비스라고 하는데요. 10초에 3회 이상 발생하면 주의 알람이, 그리고 10초에 6회 이상 발생하면 경고 알림이 자동으로 울리게 된다고 합니다. 일반적으로는 윗집은 소음 가해자, 그리고 아랫집은 피해자라는 인식이 지배적이었는데요. 하지만 이 서비스는 아랫집뿐만 아니라 윗집이 받는 층간소음 스트레스도 어느 정도 해결해 줄 수 있다고 합니다. 그리고 센서 민감도 조절도 가능하기 때문에 윗집과 아랫집의 주거 특성을 고려해서 공동으로 합의된 기준을 정할 수 있어서 어느 정도의 갈등을 예방도 할 수 있다고 하네요. 여러분의 의견은 어떠신가요? 층간소음과 관련한 여러분의 생각을 지금 바로 댓글에 남겨주세요.